유라시아 횡단 라이딩 18일자 일정 시작합니다. 오늘은 터키의 오르두에서 출발해 가지고 우니에 방향으로 서쪽 방향으로다가 쭉 이동하게 됩니다. 현재 이곳은 날씨가 좀 흐리고 매일같이 비가 오고 있습니다. 오늘도 비를 맞지 않기를 기원하면서 오늘도 좋은 하루 다같이 화이팅입니다. 화이팅! 오늘은 특별히 게스트를 모시고 왔습니다. 우리 부대장님께서 특별히 섭외한 게스트를 모시고 또 이 동반 라이딩을 함께 하기로 했습니다. 오늘은 아주 특별한 기회입니다. 반갑습니다. Introduce yourself. 오늘은 오르두에서 부대장님이 섭외한 현지인들과 함께 동반 라이딩을 하기로 했습니다. 이렇게 또 프랭카드까지 아주 특별히 제작을 해가지고 오늘 또 즐거운 라이딩을 시작하겠습니다. 반갑습니다. 버프 선물까지 나왔습니다. 와, 감사합니다. 스폰 받았습니다. 한국에서는 못 받았는데 여기 터키 땅 마스. 예, 부대장님 최고. 바이크 사장님이십니다. 예, 바이크 사장님, 예, 감사합니다. 자, 이제 동반 라이딩이 시작됐습니다. 마스 바이크 샵 사장님이 앞쪽에서 리딩을 하고 있습니다. 비가 보슬보슬 오는 가운데 1시간가량 동반 라이딩을 하고 지금 또 여기서 이제 헤어지기 위해 가지고 마지막 장면을 찍고 있습니다. 헤어지기 전에 아주 한참 동안 지금 포토 타임을 갖고 한담을 나누고 있습니다. You're always welcoming here. 예, 감사합니다. Yes. Bye. 오르두 도심에서 약 한 15km 정도 이동하니까 또 한적한 시골길이 나와가지고 라이딩을 하기 조건이 아주 편해졌습니다. 하지만 비는 오늘도 여전히 주적주적 오고 있습니다. 이번에는 특별한 곳이 있다 그래가지고 터키 해안가 쪽으로다가 나왔습니다. 이렇게 등대가 있고 파도가 넘실대는 터키에도 이렇게 파도가 치는 곳이 있다는 것을 보여드리고 있습니다. 마치 동해안 같습니다. 또 왔으니까, 또 특별한 곳에 왔으니까 기념 촬영도 해야 되겠죠. 여기는 어딥니까? 예, 그제도 바람이 안 되게 아닌 특히 바람이 안 되긴 왔습니다. 이번에는 특별한 성당을 왔습니다. 이렇게 건물이 아주 오래되고 낡았는데 지금은 아마 실내가 폐쇄된 것 같습니다. 비는 계속해서 주적주적 내리고 또 강풍마저 또 불어가지고 라이딩 조건이 아주 최악의 조건이 됐습니다. 하지만 우리는 계속해서 서쪽으로 달립니다. 그런 한적한 시골길을 달리다 보니까 또 이거 마땅히 또 화려한 곳은 없습니다. 또 지나가다 이렇게 허름한 레스토랑에 들려가지고 이곳에서 점심 식사를 하려고 지금 들어왔습니다. 레스토랑에 들어왔는데 앞쪽에 이렇게 정육이 걸려 있습니다. 우와. 이슬람 국가에서는 돼지고기를 안 먹는다는데 돼지는 아니고 네 랍니다. 식사하러 들어왔는데 또 이곳에 왔더니만 또 특이한 모습을 봅니다. 이게 밖에서 또 이렇게 불판 같은 걸 놓고서 빵과
피망, 토마토 이렇게 굽고 있는 모습을 볼 수가 있습니다. 빵을 아주 바삭하게 구워가지고 나왔습니다. 저기 양파, 토마토, 고추, 양갈비가 아주 푸짐하게 나왔습니다. 우와우. 양갈비가 아주 푸짐하게 나왔습니다. 양갈비를 이렇게 아주 얇게로 점해가지고 구웠습니다. 우리가 며칠 동안 이렇게 해안선을 따라가지고 라이딩을 계속 했는데 오늘은 특별한 곳으로 왔습니다. 또 이쪽 주변을 지나가면서 전체적으로 또 한국에서 보던 그 전형적인 동해안 풍경, 그런 파도가 치는 풍경을 볼 수가 있습니다. 자, 터키 지역의 기상천외한 날씨, 또 오후 들어 라이딩을 하는데 안개가 끼고 있습니다. 앞으로 갈 시간이 깜깜한데 조심해서 라이딩을 해야 되겠습니다. 털보 작가님의 자전거 여행 경력 20년 중 최대 위기를 맞이했습니다. 와우. 유라시아를 나와서 저도 이런 증상은 처음 봤어요. 원숭이도 나무에서 떨어질 때가 있으니까. 트레일러가 완전히 굽었습니다. 지금 많이 층이 안으로 걸려가지고. 집어넣었는데도 간격이 많이 벌어졌어요. 이 변속이 잘 안 될 거예요. 최대 위기를 만났습니다. 서로 작가님 소감 한마디. 글쎄요, 나에게도 이런 일이 있다니. 경치가 아주 아름다운 해변가 카페에서 커피 한잔 하고 갑니다. 때로는 출발하려고 하면은 이렇게 펑크가 발생된 것이 발견됩니다. 왜 나에게 이런 일이? 아이고, 이렇게 큰 철심이 박혔습니다. 철심. 누가 이런 호치가스를 버려놨어? 오, 깊숙이 박혔어. 우와, 대못이 박혔습니다. 오늘 라이딩 종료합니다. 현재 이동거리 82km. 오늘도 심한 비바람을 뚫고 악천후 속에 또 무사히 또 숙소까지 도착을 했습니다.